తెరిసే మద్దతు క్రమంనే నేడు ప్రభుత్వము ఎల్ఆర్ఎస్ కొరడే ఇవాళ ఎల్ఆర్ఎస్ చట్టాన్ని తీసుకురావడం అనేది జరిగింది. ఏజెన్సీ ప్రాంతంలో ఎల్ఆర్ఎస్ చట్టము ఆదివాసీ ప్రజలకు చాలా ఇబ్బందికరమైనటువంటిది. ఎందుకంటే ఆదివాసీ ప్రాంతాలలో నాన్ ట్రైబల్ ఎక్కువగా ఉన్నారు కాబట్టి నాన్ ట్రైబల్ మాకేమి శత్రువులు కాదు. ఇప్పటి వరకు నాన్ ట్రైబల్ మేము చాలా సోదర భావంతో కలిసి ఉన్నాం. కానీ ఈ ఎల్ఆర్ఎస్ సర్వే ఏదైతే ఉందో దీనివల్ల ఇటు నాన్ ట్రైబల్ కి ఆదివాసులకు మధ్యన తగాదాలయ్యేటువంటి ప్రమాదాన్ని ప్రభుత్వం ఏర్పాటు చేయడం అనేది జరుగుతుంది. మేము ప్రభుత్వాన్ని ఒకటే కోరేది, ఎందుకంటే గ్రామీణ ప్రాంతాలలో ఆదివాసీ గ్రామీణ ప్రాంతాలలో ఎవరైతే గ్రామస్తులే ఉంటారో మా ఆదివాసీ కూడాలు ఉంటాయి కాబట్టి ఆదివాసీ కూడాలలో ఎల్ఆర్ఎస్ సర్వే చేస్తే పర్వాలేదు. కానీ ఏజెన్సీ మండలాల్లో ఏవైతే ఏజెన్సీ మండలాలు ఉన్నాయో ఆ మండలాల్లో ఎల్ఆర్ఎస్ ను సర్వే చేయకూడదు. ఎందుకంటే చాలా ఆదివాసుల యొక్క భూములన్నీ కూడా ఎవరి దగ్గర ఉన్నాయంటే నాన్ ట్రైబల్ దగ్గరే ఉన్నాయి. బినామీ పేర్ల మీద కూడా నాన్ ట్రైబల్ దగ్గరనే ఉన్నాయి కాబట్టి ఆదివాసులకు చాలా అన్యాయం జరుగుతుంది. అందుకని మండల కేంద్రాలలో ఏజెన్సీ మండల కేంద్రాలలో అసలు ఎల్ఆర్ఎస్ ను రద్దు చేయాలి. గూడాలలో మాత్రమే ఎల్ఆర్ఎస్ నడవాలి. గూడాలలో ఏజెన్సీ ఆదివాసీ గూడాలలో మాత్రమే నడవాలి. కానీ నాన్ ట్రైబల్ దగ్గర ఇవి నడవకూడదు. ఆరు సర్వే కూడా ఏంటంటే ఈ రోజు ఏజెన్సీ ప్రాంతాలలో 6 సర్వే చేస్తే ఒక్క ఊట్నూరులో చెప్తున్నాను నేను, ఊట్నూరు మండల కేంద్రంలో 60,000 ఎకరాల భూములు నాన్ ట్రైబల్ చేతిలో ఉన్నాయి. అంటే ఇంకా బినామీ పేర్ల చేతిలో కూడా చాలా ఉన్నాయి. ఇట్లా నాన్ ట్రైబల్ ఆదివాసుల చేతుల నుంచి ఆక్పై చేసుకున్నటువంటి భూములు 60,000 ఎకరాల భూములు ఉన్నాయి. అంటే మిగతా ఏజెన్సీ మండల కేంద్రాలలో ఇంకా ఎంత ఉండవచ్చు అనేసి మనం అంచనా వేయవచ్చు. అందుకే మేము రాష్ట్ర ప్రభుత్వాన్ని ఆదివాసీ 9 తెగల మహిళలు అన్నలు అందరం కూడా వచ్చి ఇక్కడ ఐటీడీఏ ముందు ఎందుకు నిరాశ తెలుపుతున్నామంటే ఎల్ఆర్ఎస్ 6 వెంటనే ఏజెన్సీ ప్రాంతాలలో నిలిపివేయాలి. లేకపోతే ఆదివాసుల యొక్క మనుగడ అస్తిత్వం కోల్పోతారు. ఈ రోజు ఆదివాసులకు భూమి అనేది ఒక వస్తువు కాదు, జీవితంతో ముడిపడి ఉంది. భూమి అనేటువంటి భూమి ఆదివాసులకు జీవితంతో ముడిపడి ఉంది, సంస్కృతి సాంప్రదాయాలతో ముడిపడి ఉంది. కాబట్టి అందుకే దయచేసి ప్రభుత్వాన్ని మేము ఒకటే కోరేది, ఆదివాసుల మనుగడని అస్తిత్వాన్ని కాపాడండి. మేము ఎల్లవేళలా గుండెల్లో పెట్టుకుంటాం మమ్మల్ని ఆదుకున్నటువంటి వాళ్ళను. కాబట్టి నిన్న మన కలెక్టర్ గారు, పిఓ గారు, ఎస్పీ గారు కూడా రేపటికి ఒక రోజుకు మనకు ఛాయిస్ ఇవ్వడం జరిగింది. ఎల్ఆర్ఎస్ తప్పకుండా ఏజెన్సీ ప్రాంతంలో నడవాలా నడవద్దా అనేటువంటి విషయాన్ని మేము తప్పకుండా ప్రభుత్వానికి విన్నవిస్తాం. దాని తర్వాతనే ఎల్లుండే మీకు తప్పకుండా ఈ విషయాన్ని చెప్తామనేసి కూడా చెప్పడం జరిగింది. ఆ వాయిస్ మనం తప్పకుండా విందాం. ఒకటే మాట మనది, ఎల్ఆర్ఎస్ మన దగ్గర వద్దు. ఎల్ఆర్ఎస్ ఏజెన్సీ ప్రాంతంలో